या इलाही तू मेरा माबूद है, या इलाही तू मेरा माशूक है। अल्लाह अल्लाह क्या मुबारक नाम है, अल्लाह अल्लाह आशिकों का काम है। या इलाही तू मेरा माबूद है, या इलाही तू मेरा माशूक है। ए जुबक मुसलमान, মাওলাকে যদি মাশুক বানাইয়া ফেলাও, আল্লাহ পাকের যদি আশিক হইয়া যাও, এরে নবীর উম্মতের দল, দুনিয়া তো আল্লাহ বান্দার জন্য শান্তির জায়গা, আর আখিরাত অনন্ত অসীমকাল চলে যাবে। বান্দা তার রবের সঙ্গে মুলাকাত করবে, বান্দা তার রবের সঙ্গে মুলাকাত করবে।